왜 이렇게 힘들까요? 다이소에서 해결해줄 주방 필수템 3가지 바로 알려드릴게요. 첫 번째, 양념장 꺼낼 때 뒤죽박죽 섞여있어서 꺼내기 불편하셨죠? 이걸로 해결해보세요. 자주 사용하는 양념장들을 하나로 모아서 넣으면 한 번에 꺼내고 다시 넣기 편리해요. 투명 메쉬 소재라 안에 어떤 물건이 있는지도 쉽게 파악할 수 있어요. 손잡이가 있어 화분장 정리용으로 딱이고 가격도 혜자예요. 두 번째, 이건 정말 다용도로 활용할 수 있어요. 조미료 트레이지만 조리할 때 두자나 수저를 잠깐 올려놓기도 좋고 피나무 제품을 올려두기에도 유용해요. 세 번째, 전자레인지 청소가 귀찮으셨다면 이템이 딱이에요. 총 4개가 개별 포장으로 물티슈처럼 되어 있어서 편하게 사용할 수 있어요. 사용법도 간단해요. 클리너를 전자레인지에 넣고 1분 돌린 후 바로 닦아주면 끝. 힘이 때를 불려줘서 가볍게 청소하기 좋아요.